지금 몇 시야? 전화해도 안 받고. 왜? 무슨 일이 있어? 아, 왜 그래? 우리 이제 그만 만나요. 이건 아닌 것 같아요. 죄송해요. 아, 또 그 소리야? 아, 그동안 도와주신 거 정말 감사하게 생각해요. 뭐라고? 죄송해요. 좋아. 그러면 너 나한테서 가져간 돈 다 갚아. 내가 준 돈 10원짜리 하나도 빼먹지 말고 다 갚아. 알았어요. 앞으로 벌어서 갚을게요. 지금 당장! 지금 돈이 어디 있어요! 앞으로 갚을게요. 아, 진짜요. 정말. 영희야. 난 너랑 못 헤어져. 너 진짜 좋아한단 말이야. 야, 이러지 마요. 제발. 아, 더 와요. 야, 야, 영희야. 영희야. 왜 그래? 영희야. 너 미쳤어. 영희야, 영희야. 내 말 좀 들어보란 말이야. 아, 더 와. 영희야. 아, 싫어. 아, 싫어. 아, 싫어. 아, 싫어. 아, 싫어. 어? 사고였어. 사고였어, 사고. 죽이신 거예요. 아니야. 정말 죽이려고 했던 게 아니야. 왜 자꾸 변명만 하세요, 왜? 사장님은 그 애를 짓밟고 꿈도 뺏어갔어요. 아세요? 아니야. 목숨도 뱉고요. 아니라니까. 그만. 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 그만하면 됐어. 네네들 경찰서 가줘야겠다. 왜요? 저기 범인 잡혔잖아요. 우리가 무슨 죄 지었다고 또 경찰서에 가요? 경찰 조사받다가 도망한 건 공무집행 방해죄. 옥상에서 뛰어내린다는 건 치안 방해하다가 협박죄. 그리고 내 차 하락도 없이 운전한 건 차량 절도죄. 그리고 너 운전면허증 있어? 우연히 추가했마. 이렇게 해서 우리들의 길고 긴 여행은 끝이 났다. 죽은 자는 말이 없고 그녀를 지켜주지 못한 우리도 침묵했다. 매정한 도시. 그 도시의 불빛만 소리 없이 흔들렸다. 그리고 난 꿈속에서 영해를 만났다. 첫눈 보다 하얀 나위 노릴보다 빨간 창이 커피보다 까만 아이 그 눈빛이 날 자꾸 설레게만 하는데 너란... 미안해. 뭐가? 진짜 좋아하지도 않으면서 너한테 키스한 거. 네가 착하고 여자한테 약한 거 같으니까 어쩌면 날 도와줄 수도 있을 거라고 생각했던 거야. 도와주지 못해서 미안해. 아니야. 네 잘못 아니야. 내가 잘못한 거야. 내가 나빴어. 기분 많이 나빴어? 괜찮아. 솔직히 키스 그 자체는 좋았어. 됐어. 이제 부터 시작. 다섯째 손가락에 약속해. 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 단계의 primer 약속해. 글쎄 글쎄 서로 마주섰던 그때 I love you, I need you I love you, I need you 우리 둘의 시간 이제부터 시작 용서해 주십시오 용서해 주실거죠? 형님 용서 좀 해 주십시오 어디 양말이랑 사와? 네, 형님 흰색으로 사올거에요, 검은색으로 사올거에요 네, 검은색으로 사오겠습니다 너 참 열심히 살았어 여보, 당신 알지? 그래서 인생 우습게 보는 꼬마아들이 미웠거든 흰색으로 사올거에요 그리고 인생 우습게 보는거에요 흰색으로 사올거에요 아, 네네 아, 네네 흰색으로 사올거에요 아, 네네 아, 네네 아 아저씨 여기 샤워하는 데 없어요 아 진짜 머리 좀 깎았으면 좋겠는데 우리 언제 재판해요 재판은 무슨 놈이 재판 재판은 뭐 암으로 받는 줄 알어? 달 나와 인마 와 역시 바깥 공기가 제일 좋다 며칠 안됐는데 한 1년이 여행가 년 거 같다 야 아 나는 또 집에 들어갈 생각하니까 왜 또 겁나냐? 마마보이 이게 아니거든요 없지 다들 잤냐? 안녕하세요 석방됐다고 좋아할 거 없어 이를 용서해준 거 아니니까 경찰서나 보관이 워낙 바빠서 이들까지 일일이 신경 쓸 틈이 없는 거야 네? 아 네 그러세요? 어쨌든 너희들이 직접 진실을 확인하려 했던 거 그 용기는 나쁘지 않았어 감사합니다 사건 전체는 불행한 일이지만 이들한테 잊지 못할 경험이 될 거야 어쨌든 뭐 그 인생의 그 뭐랄까 그 보탬? 아닌가? 세홍중아 아니구나 조심해서 가라 안녕히 계세요 안녕히 계세요 어디 차? 내가 한 가지 깜빡한 게 있다 나도 한때는 열아홉이었어 열아홉 눈부시게 빛나던 초여름의 햇살처럼 우리들의 열아홉도 오래가진 않을 것이다 어차피 젊음은 머물러 있지 못하는 거니까 하자 하지만 우린 새로운 삶의 빛을 찾아 앞으로 나아가야 한다 정찬아 내 이름은 차은영이야 난 서정훈 난 박앤턴 열아홉이에요 미친 꿈이 있었어 not one of a kind 구원의 빛 주기를 꿈꾸던 밤 젊은 섬뜩함 너무 뜨겁다 그 안을 더 뜨겁게 달구니 I never fall out 내일이 올까 ready or not I'm always 내 꿈을 믿건 소설가의 손자 몸이 허약하다면 체력은 더 단련시키면 돼 명상으로 영혼을 살찌 원해 달리다가도 눈대선 안 되는 백미러 언제나 방어하듯 커진 눈동자 any more 그 때론 터무니 없이도 믿는 젊음이 도 기댄 적도 있죠 I'm sorry 아 잘 때는 너무하면서도 점점 돌아오는 것들처럼 텅텅 리아 있는 이 길거리를 걸어다니는 아리다운 여름들처럼 젊은 시럽 고요한 밤이 깊어 오늘도 내게도 나는 울러 이내 골짝골짝 빛을 비춰 어릴 적 나의 기운 그땐 그랬지 내 가에 앉아 보람 보람 난 어쨌든 끝을 모른다 미뤄와 저 하늘에 든 보름달 의지할 데가 없던 어느 날 를 우회한 기위에 나는 걷는다 난 어쨌든 끝을 모른다 미뤄와 저 하늘에 든 보름달 의지할 데가 없던 어느 날 우회한 기위에 나는 걷는다 그래 T.O.P. 보다 높이 엑스트라 오디널리나 느꼬미 끝이 없는 터널 한가운데서도 뭐가 문제지 난 눈을 부릅뜬 홀빈 가족과 나를 좋아하는 사람이 있기에 난 다 가졌다 가끔은 말로는 통하지가 않아 온통 그럴 땐 나는 이따 물고 청청 내 자신은 내가 지머진 커다란 배낭 무거워도 어차피 얻지 못하는 해답 물음에 물음은 때론 날 아프게 해 주룩에 주룩은 내 맘을 뭉개네 아 잘 때는 너무하면서도 점점 돌아오는 것들처럼 텅텅 비하 있는 이 길거리를 걸어다니는 아리다운 여인들처럼 언짢은 싫어 고요한 밤이 깊어 오늘도 내일도 나는 홀로 뒤댈 볼짝볼짝 눈빛을 비춰 어릴 적 나의 기억 그땐 그랬지 내 가에서 퐁당 퐁당 테메 무엇 테메였는지 몰랐는데 다 나 때문에 헤매 아직 길을 헤매네 오늘도 내일도 나 때문에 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 내겐 내겐 아직 시간이 있기 때문에 때문에 그저 감사해 내 맘을 담아내 모든 건 나 때문에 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 언짢은 싫어 고요한 밤이 깊어 오늘도 내일도 나는 홀로 뒤댈 볼짝볼짝 눈빛을 비춰 어릴 적 나의 기억 그땐 그랬지 내 가에 앉아본다 난 어쨌든 끝을 모른다 미뤄와 저 하늘에 든 모른달 의지할 데가 없던 어느 날 우회한 기위에 나는 걷는다 난 어쨌든 끝을 모른다 미뤄와 저 하늘에 든 모른달 의지할 데가 없던 어느 날 우회한 기위에 나는 걷는다 다 너의 향기 나는 잊을 수가 없고 내 목소리 내 목소리 내 목소리 내 목소리